సంక్రాంతి పండగ సందర్భంగా తెలుగు ప్రేక్షకులందరికీ వనజా బలుసాని శుభాకాంక్షలు. మనం సంక్రాంతి పండుగను ఎందుకు జరుపుకోవాలి, దానికి గల కారణాలేంటి, ఏమైనా శాస్త్రీయ కారణాలు ఉన్నాయా అనే అంశాలను ఇప్పుడు మనము చూద్దాం. మరి తెలుగు ప్రజలు జరుపుకునే పండుగల్లో సంక్రాంతి అతిపెద్ద పండుగ. ఇది ఎక్కువగా కోస్తాంధ్ర, రాయలసీమ ప్రాంత ప్రజలు చాలా ఘనంగా జరుపుకుంటారు. నేడు తెలంగాణ ప్రాంతంలో కూడా ఘనంగా జరుపుకునే పండుగల్లో సంక్రాంతి ఒకటి. ఈ పండుగను 3 రోజులుగా జరుపుకుంటారు. భోగి, మకర సంక్రాంతి, కనుమ అనే పేర్లతో. ముఖ్యంగా సూర్యుడు ఉత్తరాయణంలోకి ప్రవేశించిన రోజే మకర సంక్రాంతి పండగ. మన ప్రజలందరూ కూడా ఈ మార్పు జనజీవనానికి శుభమైనదిగా భావిస్తూ ఉంటారు. మరి ఈ సంక్రాంతి పండుగ జరుపుకోవడంలో గల ఉద్దేశం, ఇది రైతుల పండుగ. రైతు కష్టానికి ఫలితాన్ని అందుకునేటువంటి పండగ, పంటలు ఇంటికి చేరేటువంటి పండగ, రైతుకు ఆనందాన్ని, ఆదాయాన్ని ఇచ్చేటువంటి పండగ. అందుకే కొత్త బియ్యం, కొత్త బెల్లంతో పొంగల్ని వండి నైవేద్యంగా ఆ సూర్య భగవానునికి సమర్పిస్తూ ఉంటారు. అందుకే సూర్య భగవానుని ఆహ్వానించి కృతజ్ఞతలు తెలుపుతూ ఉంటారు. ఈ యొక్క పండగ మన భారతీయ తత్వాన్ని ప్రకృతితో సమన్వయము కలిగేటట్లుగా నేర్పుతూ ఉంది. ఇది 3 రోజుల పండగగా జరుపుకుంటూ దీంట్లో భోగి మంటలు, గొబ్బెమ్మలు, గంగిరెద్దుల కోలాహలాలు, పిండి వంటలు, హరిదాసు సంకీర్తనలు, రకరకాల రంగవల్లులు, కోడి పందాలు, కొత్త అల్లుళ్ళు, పతంగులు, వీటన్నిటితో సంక్రాంతి సంబరాలను అదరగొట్టేటువంటి పండగ ఇది. ఊరంతా సంక్రాంతిగా చేసుకునేటువంటి పండగ. ఈ పండగ కేవలం ఆనందం కోసమే కాదు, ఇది మనకు అనేక సందేశాలను కూడా ఇస్తూ ఉంది. కుటుంబ బంధాలు పెరుగుతాయి. దూరంగా ఉన్నవాళ్ళు సొంత ఊర్లకు చేరుకోవడం, పెద్దవారిని గౌరవించడం, పతంగులను ఎగరవేయడం, హరిదాసు సంకీర్తనలతో మారుమ్రోగేలాగా ఉషోదయ వేళల్లో ఎంతో ఆహ్లాదాన్ని కలిగించేటువంటి శుభసూచకాన్ని ఇచ్చేటువంటి పండగ. ఇది మన జీవన విధానాన్ని, ప్రకృతిని, కుటుంబాన్ని, సమాజాన్ని ప్రేమించాలని సందేశాన్ని అందించేటువంటి పండగ. ఇది మన యొక్క ఐక్యతకు, మంచి జీవనానికి శుభారంభాన్ని అందించేటువంటి పండగ. ప్రకృతితో కలిసి జీవిస్తేనే నిజమైన ఆనందం లభిస్తుందని తెలియజేసేటువంటి పండగే సంక్రాంతి. దీని తర్వాత వీడియోలో అసలు పిల్లలకు భోగిపళ్ళు ఎందుకు పోయాలి అనే దాంతో ప్రారంభించి అనేకమైనటువంటి శాస్త్రీయ అంశాలను రంగరిస్తూ వీడియోలను పెడుతూ ఉంటాను. నన్ను ఆదరిస్తారని కోరుకుంటూ ఉంది మీ వనజ బలుసాని.